라벤더 추출물의 자연의 힘을 경험하고 싶으신가요? 코리아 시밀락의 라벤더 추출물 천연 화장품 재료는 피부에 부드럽게 스며들어 진정과 보습 효과를 선사하는 최고의 선택입니다. 순수한 라벤더의 향긋한 향과 함께 피부 자극을 완화시키고 피부톤을 맑고 생기 있게 가꿔줍니다. 천연 성분으로 만들어져 민감한 피부도 걱정 없이 사용할 수 있어 자연스럽고 건강한 피부를 꿈꾸는 분들에게 강력 추천합니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.